염지하는 거예요. 생강 넣고 파 넣고 양파 넣고 마늘 넣고 후춧가루 넣고 물개수 이 끓인 거를 또 이렇게 넣어요. 라고 이렇게 하면 우리 염지물이 이제 다 완성된 겁니다. 육십 마리. 아니 상황을 봤어요. 손님이 많으면 많이 붓고 손님 많을 때는 두 통 담고 120마리씩 담고. 큰 게 좀 큰 것이 있고 조금 작은 것, 약간 작은 것이 있고. 됐습니다. 이 상태로 한 3시간, 4시간 불 때 열을 올려야 이제 오리가 위에서 열을 받아서 이제 노릇노릇해집니다. 넣고 오리 밀쌈 만드는 거예요. 네, 이거 우유 넣고 소금
간 있어서 미니버로도 맛있어요. 그래 또 이래 올리면서 그 오리 위치도 좀 바꿔주고. 아니면 기름 너무 빠지면 손님들이 뻣뻣하대서 이게 조금 한다고 스파이 올라야 되겠다. 사람들이 먹는 거라 제대로. 물른 건 하지 마라. 아우 막 추워. 두 개 하면 24개니까.
우리나라 지금 거의 다 한 90%는 저희들 농사 지어가 다 사는 것입니다. 요 이미 요건 오크 상추라고 식감이 더 아삭아삭하고 더 맛있는 겁니다. 요거. 아, 거의 요거는 우리 요 당 지키는 파수꾼이거든요. 보시다시피 저 뒷산이지 않습니까? 산, 깊은 산이라 가지고 살갱이 쪽제비가 내려올 경우가 있기 때문에 야가 닭을 지킨다고 보시면 됩니다. 피디님 보시죠. 여기 알 있습니다. 어디서 알 있죠? 알 있죠, 알. 여기도 또 알 있습니다. 나도 알 있네. 나도 나가네. 여기도 알 있고. 토종 닭 알입니다. 100% 유정란.
요 과정은 그 산닭 잡아가지고 뜨거운 물에서 이제 한번 적셔가지고 털 뽑는 기계입니다. 여기 닭털 뽑는 기계. 큰 게 들어가거든. 풍부 이거는 근데 횟수는 너무 오래됐습니다. 집에 어른들 유품이라 가지고 제가 알기로는 뭐 제가 쓰던 것도 아시니까 30년 썼으니까. 관련부터 봤잖아. 낙지하고 틀리죠. 낙지랑 가시더라고. 저들 같은 경우에는 요 녹두 찰밥이거든요. 닭하고 같이 넣어가지고 끓이기 때문에 딴 집하고 완전 특이합니다. 약지하고
가지고 이제 철범입니다. 되는 기거든요. 그렇기 때문에 그 과학 엄청 지금 발달해 있거든요. 이게 그런데 올해는 우리는 이제 인공지능은
그래서 잘 안 되네요. 자, 부합법기 있지? 이거는 열상이다. 요거는 엄나무 100년 된 엄나무요. 남들은 가정에 갔다는데 산에서 직접 채취해 온 거예요. 보신제라 하는 당기, 몸을 쥐를 돋구는 한기, 탈나지 말라는 감초. 요거는 계피. 뭐야? 닭도리탕을 끓이는데 육수지, 육수. 한 72시간은 삶는 것 같아. 72시간. 발이요. 없나 물을 틀어서. 소금장이요? 여기 닭이. 야, 무겁다. 더 떨리는데? 한번 해보실라고 그럼? 여기다 갖다 놔. 지금 저 닭도리탕 끓이고 있죠? 거기에 들어가는 거예요. 이게 사골 육수에다가 한약 들어간 보약이죠?
또리땅의 비법이에요. 다른 것보다는 이게 더 비법이고 한 열흘에서 보름 정도 숙성을 시키죠. 배, 사과, 뭐 과일, 바나나, 뭐 파인애플, 감, 뭐 다 들어가요. 요게 핵심이요. 이렇게 하고 40분에서 50분 끓이죠. 저렇게 정자에서 앉은 분들은 갖다 주고 여기서 끓여서 갖다 주고 많이 팔지 120마리 팔았지. 일로 불이 좀 여기나 좀 찍어. 여기 찍지 마, 거기만 찍어. 지가 알도 먹고 그렇게 닭장 사니까 이 못된 닭이 이렇게 넘니까 알을 깨먹어요. 지금 정리하는 중이야.
안 내놓으셔. 밥 먹으면 먹이죠. 서울 사람이 만드는